জীবন। ভুবনে বহিছে নদীর ধারা, বাতাসে বহিছে প্রাণের হাওয়া। সূর্য চাঁদ তারা করে পৃথিবীতে প্রকাশ, শরতের বনে বনে প্রস্ফুটিত কাশ। মেঘ বৃষ্টি করে পৃথিবীকে সম্পূর্ণ, গাছ গাছালি করে আমাদের মন পরিপূর্ণ। পাখিদের কলরবে দিন শুরু হয়, আর জীবজন্তুতে প্রকৃতি আমাদের জীবন। নিজে যা অনুভব করি তা শব্দে বোঝানোর একটি চেষ্টা করলাম। मेरे इस स्वरचित कविता में मैंने अपने अनुभवों को प्रस्तुत करने की कोशिश की है, जैसे सूर्य, चंद्रमा और सितारों का प्रकाश के रूप में मार्गदर्शन, और पानी और हवा का निरंतर प्रवाह इत्यादि। प्रकृति हमें एकजुट कर सकती है और प्रकृति को बचाने का दायित्व भी हमारा है। धन्यवाद एवं आपका दिन शुभ हो।